అమ్మ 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 గైస్ వచ్చేసారా? ఇంకా చిన్నది నా దగ్గర తక్కువ డబ్బులు కోసం డబ్బులు బాగా ఏంటో ఉంటాయి. మళ్ళీ ఇదొకటా మన ఇల్లు సరే బాగుంది అని స్పోర్ట్స్ కార్ అయితే తప్పుగా వచ్చేసింది గైస్. చెప్పండి కదా గైస్, ఇంకైతే సైకిల్ ఎక్సైజ్ కంప్లీట్ చేస్తాను అనుకుంటున్నాను. పెళ్లి క్లాస్ రెడ్డిగా ఇదిగండి. ఇదైతే మన కొత్త ఇల్లు కదండి, పాత ఇల్లు వస్తాయి. పెద్ద ఇల్లు కావాలని ఉంటారు అనుకుంటారు, కొన్నానంటున్నారు గైస్. అలా అనుకుంటే మాత్రం అయింది తప్పు. నేను దొంగతనం చేసింది గైస్, అయితే అస్సలు కాదు. అన్ని దొంగతనం చేసింది కార్స్ అన్నీ. ఈ కారు కూడా దొంగతనం చేసింది గైస్. యాడొచ్చింది గైస్, అందుకే అయితే వీడియో చేసా. దీంట్లో పెట్రోల్ లేదు కదండి, పెట్రోల్ పెట్టింది. డబ్బులు చేసేస్తున్నారు గైస్ ఈ కారు వాళ్ళు అయితే. బాగా అలవాటు ఎక్కడో ఫీజు పెట్టింది తక్కువ. ఇక్కడ ఒక్కటే కాదు, ఇంకా బాగా ఉంటాయి కానీ మన పర్వాలే. బాగా చేస్తా. ఇక్కడికి వచ్చిన అందరికీ తినేవాడు చాలా ఆనందంగా వేసుకుంటాం. ఇది పాలు తినే గైస్ ఉంటాయి కదా ఫ్రెండ్. ఇంకా దీన్నైతే మేము షార్ట్కట్లో ఎస్పీ అని దిద్దాం గైస్. ఎస్పీ అని దిద్దాం గైస్. మా చెల్లి గైస్ వీడియో మధ్యలో వచ్చి చెడగొడుతుంది గైస్. అంటే గైస్ మా చెల్లిని ఎప్పుడు ఫోన్ ఆడేటప్పుడు ఫోన్ కావాలంటారు. అప్పుడు వెళ్ళి ఏంటి కొడితేనేమో అప్పుడు మా నాన్నే నాకు మా షాప్ చేస్తారు గైస్. ఏం చేద్దాం గైస్, అంతే గైస్ అంతే గైస్ అంతే గైస్. Kira Christmas tree. అయిపోయింది గైస్, అయితే వాడు
ఈజీగా అనుకుంటాను ఖర్చులు ఈజీగా ఇవే మరి మా కార్లో ఇవి ఇప్పుడు ఒక కార్లో వెళ్ళిపోయాం గైస్ మనం ఇక్కడ నుంచి ఇప్పుడు పెట్రోల్ లేదు గైస్ ఎలాగన్నా గైస్ తీసుకోవాలా పెట్రోల్ స్టాప్ దాకా వచ్చేసారి కూడా ఇంకా సరే గైస్ నేనైతే పెట్రోల్ షాప్ వెళ్ళకుండా మళ్ళీ కలుపుతామన్నాయి గైస్ చూడండి పెట్రోల్ షాప్ దాకా వచ్చేస్తాయి అలాగే చాలా టైం పట్టింది రావడానికి గైస్ ఈ వీడియోకి అయితే 5K లైక్స్ టార్గెట్ గైస్ కంప్లీట్ చేయండి ప్లీజ్ గైస్ నాకు తెలుసు గైస్ ఏ గైస్ అక్కడ ఫ్రెండ్ అన్నా కూడా అంతే గైస్ సరే గైస్ ఇక్కడికైతే ఈ వీడియో ఎండ్ చేస్తున్నాం మళ్ళీ లాంగ్ వీడియో అవుతుంది ఒక్కటే గైస్ మా బ్యాచ్ కాలేజ్ వచ్చిన బై గైస్ ఇంకా